ކޮވިޑް 19ގަ އެއް އަހަރު އަހަރެމެން ކަނޑަތުކޮށް، އަނެއް އަހަރާ ކުރިމަތިލިއިރު، މި ކުޑަކުޑަ ރާއްޖެ ކޮވިޑްގެ ނުރައްކާތެރިކަމުން މިދަނީ ދުވަހަކަށްވުރެ ދުވަހެއް ފިތި ބާރުވަމުން. ސަލާމަތުގެ އައްސޭރިއަކަށް ދެވޭނެކަމުގެ އުއްމީދުގަ އެންމެން އަރައިގެން ދަތުރުކުރަމުން މިދާ އޮޑި މިދަނީ ފެތެމުން. އުއްމީދުގެ އަލިކަމެއް ފެނި ސަލާމަތުގެ އައްސޭރިއަކާ ކައިރިވެ ކައިރިވެ ހުއްޓާ، ކޮންމެ ފަހަރަކުވެސް އޮޑީގެ މަންޒިލް ގެއްލި، ކޮޅިގަނޑު އިތުރަށް ވަނީ ބާރު. އެހެންނަމަވެސް، މި ހާލަތުން އަރައިގަތުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތައް ހަމަ ކުޑަ ތަންކޮޅެއްވެސް ހުއްޓާލާ ފަހަތަށް ޖެހޭތަނެއް ނުފެނޭ. އަނެއްކާވެސް ގަދަވަމުންދާ ކޮޅިގަނޑުގަ ޖެހި ގެނބިގެން ނުދިޔުމަށް އެޗްޕީއޭން މިވަނީ އަނެއްކާވެސް ފިޔަވަޅުތައް ވަރުގަދަކޮށްފަ. މާލެ ސަރަހައްދުގަ އަނެއްކާވެސް ކާފިއު އިއުލާންކޮށް، އެންމެ ކުރިން ލުއިދިން ހުރިހާ ކަމަކުން މިހާރު މިވަނީ ފިޔަވަޅުތައް ވަރުގަދަކޮށް، އެ ފިޔަވަޅުތައް އިއާދަކޮށްފަ. އެގޮތުން ގްރޭޓާ މާލެ އޭރިއާގަ ކާފިއުގެ ވަގުތު ރޭގަނޑު 11ން ފެށިގެން ފަތިހު 4:30އަށް ކުރިއަށް އޮތް ދެ ހަފްތާއަށް އިތުރުކުރިއިރު، ރޭގަނޑު 8:30ން ފެށިގެން ފަތިހު 4:30އަށް އެއްގަމު އުޅަނދުފަހަރު ދުއްވުން ވެސް ވަނީ އެ މުއްދަތަށް މަނާކޮށްފަ. މި ބޮޑު މާލޭގެ ހަލަބޮލި މާހައުލުން 8:30ން ފެށިގެން ފަތިހު 4:30އަށް އުޅަނދުފަހަރު ދުއްވުން މަނާވުމަކީ އެއްގޮތަކަށްވުރެ ގިނަ ގޮތްގޮތުން އޭގެ އުނދަގޫތައް ފޯރާނެ ކަމެއްކަން ގައިމު. މިފަދަ ޒަމާނެއްގަ އަދި ޚާއްޞަކޮށް މިފަދަ ބޮޑު ތަނެއްގަ އެންމެ ކައިރި ހުންނަ ފިހާރައަކަށް ވެސް ގޮސްލަން އަހަރެމެންނަށް ވަނީ އުނދަގޫ ކަމަކަށް. މިކަން މިހެން އޮތްއިރު، ޒަރޫރީ ބޭނުންތަކަކަށް މަގުމައްޗަށް ނިކުންނަ މީހާޔާ، އޮފީސްތަކުން ގޭގެއަށް ދާ މީހުންނާ، ފިނިކޮށްލަން ބީޗް ދޮށަށް ދާ މީހާޔަށް މި އުސޫލަށް ބޯލެނބޭނެ ގޮތަކީ ހަމަ ނެތް ގޮތެއް. އެހެންނަމަވެސް، ބަލިމަޑުކަމެއްގަ ހަންއޮޅެމުންދާ ދަނޑިވަޅެއްގަ މީ ގުރުބާނީތަކެއް ވެސް ވާންޖެހޭ ދަނޑިވަޅެއް ވެސްމެ. އޮޕްޝަނެއް އޮތްކަމެއް ވެސް ނޫން. އެހެންނަމަވެސް، އެންމެ ކުޑަމިނުން ބޭރަށް ނިކުންނައިރު މާސްކެއް އަޅާލުމަށް ނުވަތަ ސެނިޓައިޒާ ކޮށްލުން ވެސް އެއީ ބުރަކަމަކަށްވާ އަހަރެމެންނަށް މިފަދަ އުސޫލަކަށް ބޯލެނބުންވީ ވަރަށްވެސް އުނދަގޫ ކަމަކަށް. މަގުމަތިތަކަށް ބަލާލުމުން އަދިވެސް ހަމަ އުޅަނދުފަހަރު 8ގެ ފަހުން ވެސް ދެކޮޅަށް ހަރަކާތްތެރިވާތަން ފެނޭ. ފުލުހުން ވަރުވަރުން ޖޫރިމަނާ ކުރާއިރުވެސް މިކަން އޮތީ މިހެން. ވެދާނެ، އެކަކު ކުރާތީ އަނެކަކުވެސް ކުރަނީ. ތެދެއް، އޭނަ ކުރަންޏާ މަށަށް ނުކުރެވެންވީ ކީއްވެތޯ؟ މިސާލު ދައްކައިދޭނެ ބަޔަކުވެސް ނެތި. މި ހާލަތުގަ ނަމޫނާ ދައްކަން އޮތް ބަޔަކީ ސިއްހީ މާހިރުން، ސިޔާސީ ބޮޑެތި ބޭފުޅުން. އެހެންނަމަވެސް މި ބޭފުޅުން ވެސް ހަމަ ހިނގަނީ އެއް މަގަކުން. އެއްބަޔަކު ނަސޭހަތް ދީދީފަވެސް ނިކުންނަނީ މަގުމައްޗަށް، އިހުތިޖާޖުތަކަށް. ދެން އޮތް ބަޔަކީ ސަރުކާރުގެ ފަރާތްތަކުން، ސަރުކާރުގެ މުއައްސަސާތައް، ޚާއްޞަކޮށް ގައުމުގެ ރައީސް. ދައްކަން މިއުޅެނީ މި ވާހަކަ. ރައީސް މިވަނީ މިކަމުންވެސް މިސާލު ދައްކަވާފަ. ކަންކަން ހައްލުކުރަން ތިބި މީހުންވެސް އަމަލާ ބަސް ދިމާނުވާތީ، ރައީސް މިދަނީ އަމަލުން އެކަން ދައްކަމުން. ހަމައެކަނި މުހިންމީ ބޮޑު މޭޒުދޮށުގަ ތިބެގެން ވަގުތުތަކެއް ބޭކާރުކޮށް، ގައިޑްލައިންތަކެއް ހެދުމެއް ނޫންކަން ރައީސް މިފަހަރު ބުނެދެއްވީ، ގައިޑްލައިންގަ ވާގޮތަށް އަމިއްލަފުޅަށް ހިންގަވާފަ ގެޔަށް ވަޑައިގަންނަވަމުން. ބޮޑު ކާރުކޮޅުގަ ގެޔަށް ވަޑައިގެންނެވުމުގެ ބަދަލުގަ އަނބިކަނބަލުންނާއެކީ ވަޑައިގެންނެވީ ހިންގަވާފަ. ގައިޑްލައިންނާ އެއްގޮތަށް އަމަލު ކުރެއްވުމީ އެމަނިކުފާނަށް މާބޮޑު ކަމަކަށް ނުވާއިރު، އަޅުގަނޑުމެންނަށް އޮތީ ކޮން އުޒުރެއްތޯ؟ މި ދެއްކެވި ފުރިހަމަ މިސާލަށްފަހުވެސް އިދިކޮޅުން ބުނަމުންދިޔައީ މިއީ ދެއްކުމެއްކަމަށް. ވެދާނެ. އަދި އެހެން ނުވެވެސް ދާނެ. ރައީސް މިސާލު ދެއްކެވީ ހަމައެކަނި މިކަމަކުން ވެސް ނޫން. މި ހާލަތުގަ ދެފުށަށް ހަން ނޮޅެމުން ދަނިކޮށް، އުއްމީދުގެ އަލިކަމެއް ފެންނަން ފެށީ ކޮވިޑް 19ން ރައްކާތެރިވުމަށް އަވަށްޓެރި އިންޑިއާއިން ހަދިޔާކުރި ކޮވިޝީލްޑް ވެކްސިންއާއެކު. ލިބުނު ފުރުސަތުގަ މި ކޮޅިގަނޑުން ސަލާމަތްވުމަށް ސަރުކާރުން އަވަސްވެގަތީ ވެކްސިން ރައްޔިތުންނަށް ފޯރުކޮށްދީ މި ހާލަތު ބަދަލުކުރުމަށް. އެހެންނަމަވެސް، ވެކްސިނާމެދު ރައްޔިތުންގެ ހުރި ބިރުވެރިކަން ފިލުވުމަށް އެންމެ ފުރަތަމަ ވެކްސިން ޖެއްސެވި ބޭފުޅުންގެ ތެރޭ ހިމެނިވަޑައިގެން އަމިއްލައަށް ދުރުވެ ވެކްސިން ޖައްސަވާ އެ ޔަގީންކަން ވެސް ރައީސް ދެއްވި. މިއަދު އޭގެ ތިން ދުވަސް ފަހުން 3000އަށްވުރެ ގިނަ މީހުން ވެކްސިން ޖަހާފަ ވާއިރު، އެފަރާތްތަކަށް އެ ޔަގީންކަން ލިބި، ހިތްވަރެއް ލިބިގަތީ ރައީސް ދެއްކެވި މިސާލުން ކަމަށް ވުން ވެސް އެކަށީގެންވޭ. އޭރުވެސް އިދިކޮޅުން ބުނީ އެއީ ކަން ދެއްކުވުމެއްކަމަށް. މިއަދުވެސް ހަމަ އެ ބުނަނީ އެހެން. އެހެންކަމުން މިއަދު މަގުމަތީ ހިނގާފަ ގެޔަށް ވަޑައިގެންނެވީ ކަން ދެއްކުމަށްޓަކާ ނަމަވެސް ރައީސް ދެއްކެވީ ހަމަ ނަމޫނާއެއް. އެކަމުން އެތައް ބަޔަކު ނަމޫނާ ނަންގަވާނެ ކަމާމެދުވެސް ޝައްކެއް ނެތް.